코골이 헛돈 쓰지 마세요. 이 음식 3가지로 해결됩니다. 코골이는 단순한 소음이 아니라 수면 무호흡증, 고혈압, 당뇨 같은 질환의 위험까지 높이는데요. 코골이는 식습관 관리도 정말 중요하다는 사실 알고 계셨나요? 화면을 2번 빠르게 누르시면 정답이 바로 공개됩니다. 1꿀, 목포기를 완화하고 항균 효과까지. 따뜻한 물에 한 숟갈 타서 마시면 기침, 코골이 줄이는 데 도움이 됩니다. 2강황, 노란 카레 속 강황에는 커큐민이라는 항염 성분이 가득, 기도 염증을 줄여 코골이를 완화합니다. 3. 캐모마일차, 목과 기도의 긴장을 풀어주고 염증을 줄여 숙면을 도와줍니다. 자기 전 한 잔 마시길 추천. 식습관만 바꿔도 수면의 질이 달라집니다. 오늘부터 시작해보세요.